둘, 셋, 하나, 둘, 셋. 안녕, 여러분. 안녕 여러분. 저는 아니에요. 김족각 초격이에. 야, 각자 자기 소개. 각자 자기. 자, 여러분 안녕. 오늘은 10월 14일 100일입니다. 그래서 여러분 자, 자기소개는 건너뛰고 김족각, 김예나, 칼잡이, 네아 이렇게 4명이 있습니다. 그래서 아주 짧게 라디오를 할 건데요. 네, 될 것 같습니다. 일단 100일 네, 여러분 전 귀여워요. 조용히 해! 100일이 된 소감부터 한번 들어보도록 할게요. 자, 누구부터 말할까요? 저요. 나. 제일 위에 있는 김족가님부터 말해보도록 하겠습니다. 가슴이 웅장해진다. 저희 트위터 보시 있는데요. 제가요 아샤랑 여기서 영어를 해? 둘이거든요. 근데요 제가요 림도 할 사람이 없고 딴 사람이 케이팝 맡기기 불안해가지고 제가 2개 다 돌리고 있어요. 그러니까 팔로우 좀 많이 해주세요. 뭐하냐? 여기서 홍보를 하다니 정말 미친놈이 분명하군요. 대파트만 건너뛰자 그러면은. 자기야 흑화하자. 자, 다음 가야지. 김예나씨, 아니 나레이션씨, 네, 바로 해보도록 할까요? 100일이 돼서 정말로 기쁘고요. 이 위에 있는 김조카라는 새끼 때문에 너무 지금 짜증이 나네요. 아유, 그럴 수 있죠. 100일 기념 그림도 준비했으니까 뭐 기대해주세요. 끼효. 다음 칼잡이. 나요? 너야. 그럼 안녕하세요. 저 트위터 달라 보준데요. 예, 저희 다빈님. 야, 시장 나 오류 걸렸니? 아니. 왜 저래? 왜 나가? 다시 왔다. 안녕하세요. 갑자기 소리가 확 멈춰가지고 오류 걸린 줄 알았어. 아, 말해. 빨리 해. 해. 다시 말할게. 안녕하세요. 저는 델라보. 달라보주 칼잡이라고 하는데요. 예, 저희 영- 트위터 벌써 100일이냐뇨. 엄청 좋아요. 예. 야, 지금 귀여운 칼잡이가 오케이 기가. 잘 오케이, 다음 네아. 아똥 사장님을 어떻게든 해봅시다, 여러분. 같이 조용히 뭐 해. 합시다. 아, 배터리 없어. 다음 네아. 저희 팀 벌써 100일이어서 너무너무 행복하고요. 100일 기념으로 열심히 준비하고 있으니까 다들 많이 기대해주시면 감사할 것 같습니다. 그래서 여러분 저요 델라랑요. 네. 파티 했어요. 저도 아 맞아, 저 린도랑 티파티 했어요. 진짜 많이 여러분 대박 사건. 린도가요 아시아 턱 잡고요. 지 올려다보게 만들어서. 자세한 건 트위터로. 대박 사건 두 번째. 여러분 대박 사건 두 번째. 우리 델라 보시 하루 동안. 오늘 올라가는 거 아니구나. 우리 델라보 기사님이랑 싸워요. 와. 와, 이거는 대단하네요. 그래서 여러분 제가 몇 가지의 퀴즈를 준비했거든요. 풀어 보십시오. 그걸 또 언제 준비했어요? 아니요, 방금 생각해냈어요, 솔직히. 죄송합니다. 자, 여러분, 제가 한번 내보겠습니다. 첫 번째. 저희 더빙팀은 몇 월 몇 일에 만들어졌을까요? 몰라요. 미친놈들아. 몇 월 몇 일에 했냐고. 저요. 음. 7월 6일. 너 방금 영상 보고 왔지? 아닌데요? 내가 비공개 안 돌려놨으니까. 들어간 거 아니야? 오픈 채팅만 보고 왔는데요? 와, 맞았습니다. 시간 천재 야뿌풀 빠숑뿌슈. 이렇게 꺼져. 자, 두 번째. 리플라워는 언제 시작했을까요? 티저. 그게 언제까요? 아니, 티저 올라간 날이요, 이 멍청한 놈들아. 티저 몰라요? 공주님 제가 처음에만 생각나는데 10월밖에 기억 안 나. 어디야? 공주님 독백 쳐주세요. 독백. 아 니네 기다려봐요. 니는 여기서 왜 영업을 하고 있어? 잠시만요. 유튜브 좀요. 9월 7일이요. 9월 7일이요? 사실 저도 모르거든요. 기다려봐. 까비. 사장님 모르면 어떡해. 모를 수도 있죠. 와, 맞았습니다. 솔직히 그 다음부터는 생각 안 했어요.
아 뭐야? 여러분 즐거운 100일